냉장고 옆에 애매하게 남는 공간 그냥 비워두고 있었거든요. 막상 쓰려고 보면 공간이 애매해서 방치하게 되더라고요. 그러다 이 틈새 수납장을 하나 들였는데 생각보다 훨씬 실용적이었어요. 못이나 드릴 없이 설치할 수 있는 무타공 방식이라 전셋집에서도 부담 없이 사용할 수 있었고요. 라면이나 과자, 양념 같은 자잘한 식료품들 정리해두니까 주방이 훨씬 깔끔해졌어요. 필요한 물건도 한눈에 바로 찾을 수 있어서 편하고요. 양방향 슬라이딩 구조라 꺼낼 때도 정말 부드럽게 열리고 더블 메탈 레일이라 움직임도 안정적이더라고요. 냉장고 옆이나 문 뒤 욕실까지 14cm 틈새만 있으면 어디든 설치할 수 있어서 그동안 비워뒀던 공간이 이제는 가장 실용적인 수납 공간이 됐어요.